굿모닝 여러분, 제가 이 집의 치명적인 단점을 찾았습니다. 그것은 바로 모기가 진짜 너무 많아요. 얼마나 많냐면 제가 이게 모기가 물린 게 아니라 알러지 두드러기가 생긴 건가 싶을 정도로 뒤돌아서면 물려있고 뒤돌아서면 물려있고 지금 온 몸이 모기 대잔치거든요. 너무 간지러워. 모기와의 전쟁을 선포한다. 더 이상 이렇게 많이 물릴 순 없어. 완전 처음 먹어보는 메뉴. 와우. 약간 커리 같기도 하고. 이 과자를 여기에 넣어서 먹으래요. 데일리밴드를 항상 여분을 가져다니는 사람이거든요. 갖고 있던 데일리밴드 여분이 다 떨어져서 하나 구매를 해왔고요. 그리고 제가 이번에 서핑했을 때 진짜 멀미가 너무 심했어가지고 이게 진짜 괜찮대요. 이놈의 모기 때문에 지금 얼마를 쓰는 거야? 모기 물린 게 너무 간지러워서 계속 십자가를 만들고는 있는데 계속 긁다 보니까 좀 흉터로 남을 것 같아서 타이거밤을 하나 샀습니다. 비자를 연장할 것입니다. 몇 권? 연장해볼게요. 비자 연장을 하면 저는 12월 9일까지이고 저 결제합니다. 언제나 내 곁을 지켜줘라, 홈매트. 결제가 완료가 되어가지고 그 로컬 이미그레이션 오피스를 가야 하거든요. 우와, 귀찮아. 딱히 어려운 건 없고 그냥 외국인 서비스만 찾아서 가면 됩니다. Ticket number C1730. Please go to. 저 메뉴가 맛있어 보여요. 스테이크랑 칵테일. Only 195. 오. 안녕? 거기서 뭐해? 오.
doing the 200 off, and then they're gonna go to 50 hours. so they get a discount for being out of the thing. 저는 새로운 숙소에 체크인을 했는데요. 근데 원래는 여기가 제 숙소는 아니고 뭔가 매니저가 예약 시스템을 잘못해서 제가 하루만 여기에 묵고 내일부터는 원래 숙소로 옮기는 거라. 근데 제가 지금 보니까 여기 숙소가 더 좋은 숙소인 것 같긴 해요. 우선 하루만 묵을 숙소이고요. 꽤 좋습니다. 이따가 여기 가격도 알아봐야지. 얼마 정도 하는지. 좋은데? 그리고 화장실이 저도 보기만 했지 실제로 경험하는 건 처음인데 화장실이 천장이 뚫려있는 그런 구조입니다. 저도 이걸 실제로는 처음 겪어가지고 네, 그렇습니다. 어머, 이게 무슨 일이야? 아니, 저 샤워 마쳤거든요, 지금? 근데 생각보다 샤워가 매우 로맨틱하잖아. 엄청 낭만적이에요. 밤하늘을 보면서 샤워하니까 진짜 개방감도 엄청 좋고 기분도 너무 좋고 저는 사실 곤충이나 벌레가 나올까봐 별론데? 굳이? 이랬거든요. 근데 이런 느낌의 샤워 그 장 좋아하시는 분들 있잖아요. 알 것 같아요. 너무 좋아.